เอ้า มาแต่ไสเจ้า มาแต่นา มาแต่นา เฮ้ย เจ้าสิไปไสเดี๋ยวนี้นะ ขาย ไปขายหยังลูก ขายมดแดง ขายมดแดง โดย ขายหยังแน่ ขายเขียด ขายเขียดอยู่พุ้นก็ได้ โอเค โอ้ โอ้ พี่น้องเอ้ย พุ้น พุ้น ไปพุ้นก็ได้ บ่อนโฮมพุ้นลูก บ่อนโฮมพุ้น ตะเลง ตะเลง ป้า พี่น้องเอ้ย เอา น้าบ่าวมีน้ำใจ 20,000 เด้อ แล้วก็มีน้ำใจซื้อให้เจ้าเด้อ โดย เพราะว่าน้าบ่าวบ่ให้เจ้าไปเด้อลูกเด้อ โดย มีแต่ตั้งมกตั้งใจเด้อ เอา โดย ขอบใจเด้อ โดย มีแต่ว่าได้เงินแล้ว และคือความฝันเจ้าเด้อ โดย ซื้อข้าวนมให้น้อง เอ้า มาแต่ไสเจ้า มาแต่นา มาแต่นา เฮ้ย เจ้าสิไปไสเดี๋ยวนี้นะ ขาย ไปขายหยังลูก ขายมดแดง ขายมดแดง โดย ขายหยังแน่ ขายเขียด ขายเขียด โดย โอ้ เจ้าสิไปผู้เดียวบ่ ไปกับแม่เฒ่า ไปกับแม่เฒ่า โดย เจ้าเอาไปขายอยู่ไสลูก อยู่ทาง ทางพุ้น เจ้าสิย่างไปบ่ โดย ปาติโท พี่น้องเอ้ย คือว่า เนาะ ไปคุยกันอยู่พุ้นก็ได้ โอเค โอ้ โอ้ พี่น้องเอ้ย พุ้น พุ้น ไปพุ้นก็ได้ บ่อนโฮมพุ้นลูก บ่อนโฮมพุ้น ตะเลง ตะเลง ป้า พี่น้องเอ้ย นุ่งสิ้นเรียบร้อย พี่น้องเอ้ย แต่ว่าหาบกะต่าไปขายเขียดว่าซั่น พี่น้องเอ้ย ขายไข่มดแดง น้องกันนี่ก็ได้ ย่างไปบ่แม่นธรรมดาเด้เนาะ เจ้าไปหาเองบ่ลูก ไปหากับแม่ ไปหากับแม่ โดย เจ้าไปตลอดบ่ โดย เจ้าเอาไปขายไปตลอดบ่ โดย โดย โอเค ลง นั่งลง นั่งลง นั่งลงลูก เอ้ย พี่น้องเอ้ย นั่งลงลูก ไข่มดแดง เขียดบ่นี่นะ โดย ปาโท พี่น้องเอ้ย เจ้าสิขายถงเท่าใดลูก ถง 50 ถง 50,000 โดย ถง 50,000 เนาะ พอดีเขียดเนาะ เขียดนี่ก็ถง 50,000 บ่ พี่น้อง คือถืกได้เลย ถืกเลยพี่น้อง เอา สบายดีป้าลุง สบายดี โดย สบายดีเด้อ และสวัสดี ยามที่สวยพี่น้องเอ้ย แล้วก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวแก้ว Channel คือเก่าพี่น้องเอ้ย มื้อนี้บ่าวแก้วก็มาเนาะ มาหาน้องๆเพิ่น ก็ทางแม่ตู้เพิ่นก็เลยพบเห็นน้องผู้นี้ย่างข้ามมาที่พุ้นเนาะพี่น้องเอ้ย ข้ามห้วยมา หาบเขียด หาบไข่มดแดง สิออกไปขายอยู่พุ้น อยู่หน้าทางพี่น้องเอ้ย ทีนี้ไปพุ้นกับบักไก่นี่ โอ้ย เจ้าไปนี่จักชั่วโมงฮอดลูก หลายชั่วโมงเติบ หลายชั่วโมงเติบเนาะ โดย เพราะว่าน้าบ่าวนี่ขี่รถจักรมานี่ก็โดนเติบได้เพื่อสิฮอดพี้ได้ เจ้าคือเก่งแท้ลูก เจ้าเคยไปขายตลอดบ่ โดย โดย ไปขายมาตลอดเนาะ อีหล่าขายเขียดนี่ อีหล่าสิซื้อหยังลูก บัดเจ้าได้เงินมา ซื้อขนมให้น้อง ซื้อขนมให้น้อง โดย เจ้ามีน้องจักคนลูก มีน้องคนเดียว น้องคนเดียว ผู้หญิงหรือผู้ชาย ผู้หญิง ผู้หญิง โดย ตอนนี้น้องเจ้าอยู่ไสลูก อยู่ภาคกล้วย ภาคกล้วย โดย พ่อแม่เจ้าก็มีบ่ มี มีเบิดสองเนาะ อีหล่าอายุจักปีลูก บ่ฮู้ บ่ฮู้ เจ้าชื่อหยังล่ะ ชื่อนิว ชื่อนิว โดย ชื่อนิว ชื่อนิว อายุนี่บ่ฮู้เพิ่นว่า พ่อแม่บ่ได้บอกบ่ลูก บอกแต่บ่จื่อ บอกแต่บ่จื่อ โดย อีหล่าไปโรงเรียนอยู่บ่ลูก ไป ไป อีหล่าไปโฮงเฮียนอยู่ไส อยู่พุ้น โดย ทางบ้านใด บ้านนาแพรก บ้านนาแพรก เจ้าย่างทางพุ้นไปบ่ หรือว่าขี่รถจักรไป ย่างไป โดย ไปผู้เดียวอีก ไปกับหมู่ ไปกับหมู่ โดย อีหล่าเฮียนห้องใดล่ะลูก ป.2 ป.2 หนึ่งบวกหนึ่งเท่าเท่าใด บ่ฮู้ เสร็จบาดนี้ หนึ่งบวกหนึ่งเท่าเท่าใด สมมุติว่าอีหล่าขายอันน่ะ ขายไข่มดนี่เนาะ เออ ไปขาย สมมุติว่า คันน้าบ่าวเอาเบิดนี่เลยเนาะ ก็มีแต่ว่าเจ้านี่น้าบ่าวบ่ให้ไปเนาะ โดย เจ้าไปหานี่ ไปหานำไผ นำแม่บ่ โดย นำแม่ แล้วก็หลังจากเจ้าได้ไข่แล้ว ไข่มด แล้วก็ได้เขียด เจ้าขาย เจ้าเอาเงินเอาไปไว้ไส ไปซื้อนมให้น้อง แล้วก็ซื้อขนม ไปซื้อนมให้น้อง แล้วซื้อขนม โดย อีหล่ามีน้องจักคนลูก มีน้องคนหนึ่ง คนหนึ่ง โดย โดย น้องขยันนี่ลูกพี่น้องเอ้ย เอ้ย คนหนึ่ง ไปหาขุดนี่เมื่อยบ่ลูก เมื่อย เจ้าไปหาขุดแถวใด เจ้าคือได้หลาย แถวดง แถวดง โดย ขุดวิธีแบบใดลูก ขุดตามฮู ตามฮู โดย เจ้าขุดเองบ่ โดย แหย่ไข่พร้อมเนาะ ไข่มดแดงพี่น้องเอ้ย มีแต่ว่าคันน้าบ่าวขอกินก็ให้น้าบ่าวอยู่บ่ ให้ ให้เนาะ โดย คันให้น้าบ่าวแล้ว เจ้าสิเอาเงินมาที่ไสไปซื้อนมให้ บ่มี บ่มี โดย บ่มีแล้วเฮ็ดจั่งใดบัดนี้ เจ้าคือเอาให้ข้อยกินซะ บ่ฮู้ บ่ฮู้เนาะ เออ เจ้ามี พี่น้องเอ้ย เด็กมีน้ำใจเห็นนี่นะ แม่ค้าน้อยว่าซั่นซะ ผู้นี้ก็ไปขายเนาะพี่น้อง แล้วก็หลังจากได้เงินแล้วก็มาให้น้องว่าซั่นนะพี่น้องเอ้ย เออ สมมุติว่าน้าบ่าวซื้อนี่ เจ้าขายนี่ สมมุติน้าบ่าวซื้อถุง เจ้าขายเท่าใดนี่ 50 เนาะ โดย น้าบ่าวมีเงิน 100,000 เจ้าสิทอนน้าบ่าวเท่าใด ทอน 50 50 กะสมมุติว่าน้าบ่าวอยากให้อันน่ะ เจ้าแยกขาย ข้อยอยากได้ 20,000 บัดนี้เงินน้าบ่าวมี 100,000 น้าบ่าวเอาเงินให้ 100,000 เจ้าสิทอนน้าบ่าวเท่าใด ฮู้ บ่ฮู้ โดย เจ้าเฮียนหนังสืออยู่บ่ลูก เฮียน เฮียน โดย เจ้าเฮียนอยู่ไสเจ้า นี่แหละ อยู่พุ้น โดย เจ้าย่างไปบ่ โดย เจ้าย่างไปทางนี้บ่ โดย ที่โถบักอีไก่หนึ่ง เจ้าไปผู้เดียวเลยบ่ลูก ไปกับหมู่ ไปกับหมู่ โดย หลายคนเนาะ ไปกับหมู่หลายคน จะไปโรงเรียนเจ้านุ่งชุดแบบใดลูก นุ่งชุดแบบนี้ แบบนี้เลย โดย มาชุดอันนักเรียนเด้ซะ อีหล่าบ่ได้นุ่งบ่ บ่มี บ่มี โดย เป็นหยังคือบ่มี พ่อเจ้าบ่ซื้อให้บ่ โดย เป็นหยังลาวคือบ่ซื้อให้ พ่อแม่บ่มี พ่อแม่บ่มีเงิน โดย อ๋อ เดี๋ยวนี้พ่อแม่เจ้าก็ยังอยู่บ่ ยัง ยัง โดย ตอนนี้ลาวอยู่เฮือนบ่ โดย เฮือนเจ้าใหญ่บ่ลูก บ่ใหญ่ อยู่ไสเฮือนเจ้า อยู่บ้าน อยู่บ้าน โดย อยู่บ้านนาแพกนี่บ่ โดย เออ เจ้าชื่อหยังเกาะ ชื่อนิวบ่ โดย น้องนิวเนาะ อ๋อ พี่น้องเอ้ย เดี๋ยวนี้น้าบ่าวบ่ให้เจ้าไปขายได้บ่ ได้ น้าบ่าวอยากให้เจ้ากลับเมือกับแม่ตู้เนาะ โดย น้าบ่าวสิอุดหนุนเลย เบิดนี่ น้าบ่าวสิซื้อซอย สิขายบ่ ขาย เจ้าขายเท่าใดเบิดสองถุง แสนหนึ่ง แสนหนึ่ง โดย จะให้แสนหนึ่งเลยบ่ โดย เออ ขายลื่นกว่านั้นก็บ่ได้บ่ ได้ ได้ โดย เป็นหยังคือบ่ขายถุงละแสนซะ บ่ขาย บ่ขายบ่ เป็นหยังคือบ่ขาย เขาบ่ซื้อบ่ โดย เป็นหยังเขาบ่ซื้อ คือบักหลายๆ แน่ มันแพงเขาบ่ซื้อ แพงเนาะ แพงเขาบ่ซื้อเนาะ เออ เนาะ รู้จักหาเงิน หาเงินแล้วล่ะซื้อขนมให้น้องกินบ่ โดย เจ้าไปนี่ มื้อหนึ่งนี่จักชั่วโมงจะไปซอกเขียด จัก บ่ฮู้ บ่ฮู้เนาะ ไปมันมื้อเลยบ่ โดย ห่อข้าวไปกินอยู่ป่าบ่ โดย ถือน้ำเลยเนาะ ไปเนาะ โดย ค่ำแล้วก็มา ไปมันมื้อเลย ไปแต่เช้าบ่ โดย กินข้าวเช้าแล้วก็ออกไปบ่ โดย หรือว่ายังบ่ทันกิน ไปก่อน กินก่อนแล้วจั่งไป กินก่อนจั่งไปเนาะ โดย อ๋อ พี่น้องเอ้ย คักเลย คักเลย พี่น้อง น้องขึ้นก็ได้ เจ้าเฮียนห้องใดแล้วเกาะ ห้อง ป.2 ป.2 เนาะ เฮียนห้อง ป.2 เออ เมื่อยบ่ ไปแต่ละมื้อเมื่อยบ่ เมื่อย เมื่อยก็อดทนเนาะ โดย ไปโพดแล้วก็ไปจักคนแต่ละมื้อนี่ลูก ไปสาม สามคน โดย ไผแน่ ไปกับน้องอ้ำ น้องอ้ำ ใส่น้องอ้ำ นั่นบ่ โดย น้องอ้ำ พี่น้องกันบ่กับน้องอ้ำ โดย มีแต่ว่าจังซี่เด้อ ลูกเด้อ มีแต่ว่าน้าบ่าวสิซื้อซอย โดย น้าบ่าวบ่ให้เจ้าไปพุ้น มันไกล โดย มันเสี่ยวได้ ทางกะทางแบบลบลี้ โดย ลับแลพุ้น กายพี่ภาษาไปอีก กายภาษา กายทางบ้านน้องอู น้องอี น้องอึ่ง เนาะ โดย ไปนะ ย่างไปซ้ำ เออ เจ้าคือบ่ใส่เกิบลูก บ่มีเกิบ บ่มีเกิบ โดย ย่างแบบนี้เลย เทิบๆ เลย เจ้าบ่ย่านบ่น้ำปักนะ ย่านกัน ย่านบ่ โดย นุ่งเป็นระเบียบพี่น้องเอ้ย นุ่งแต่งโต หาบกระต่าเขียดกับไข่มดแดงไปขาย ว่าซั่นพี่น้องเอ้ย อยู่ปากทางพุ้นใด ทางบ้านนาแพกพุ้น แม่นบ่ โดย ทางพุ้นแหละเนาะ บ่อนเพิ่นเคยไปขาย ว่าซั่นซะ ไกลเติบเด้พี่น้อง ที่นี่ไปพุ้นก็ประมาณ 7-8 หลักพุ้นใด น้องไปขาย เออ หลังจากเพิ่นว่าไปขาย ขายแล้วได้เงินแล้วก็เพิ่นสิซื้อนมให้น้อง เพิ่นซอกเงินเลี้ยงน้อง ว่าซั่นนะพี่น้อง ก็เป็นข่าวดีอยู่ใด คักอยู่น้องนี่เนาะ โดย สมมุติน้าบ่าวเอาเงินให้เจ้าปึ๊บ บัดนี้ เจ้าได้เงินแล้ว เจ้าสิไปไว้นำไผบัดนี้ ไปให้ไผ ไว้เอง ไว้ซื้อขนมให้น้อง เอาไว้เอง โดย บ่ให้พ่อแม่เอาไว้อีกบ่ บ่ บ่ ไว้เอง โดย ซื้อขนมให้น้อง โดย เจ้าแพงน้องบ่ โดย มื้อหน้าน้าบ่าวมายามใหม่แล้วก็เอาน้องมานำนี่เด้อ โดย โอ้ โดย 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 มากับแม่ตู้เนาะ สองคน มีแต่ว่าน้าบ่าวสิซื้อเนาะ ซื้อซอยเจ้าเด้อ โดย น้าบ่าวบ่ให้เจ้าไปพุ้น น้าบ่าวสงสารเจ้า โดย บ่ให้เจ้าย่างไกลหลาย คันน้าบ่าวบ่เห็นกะบ่ว่ากัน น้าบ่าวก็บ่ได้อันนะ บ่ได้ห้าม เพราะว่ามื้อนี้เนาะ น้าบ่าวได้เห็นสภาพเจ้าแบบนี้ น้าบ่าวบ่ให้เจ้าย่างไป เพราะว่าเกิบใส่ก็บ่มี ไปนี่ก็ไกลเติบ ไกลผ่านทางบ้านน้องกิ๊กพุ้นอีกหั้นนะ มีแต่น้าบ่าวสิเอาเงินให้เจ้าเด้อ โดย เจ้าสิรุ่นนี่ น้าบ่าวสิเอาเงินให้เจ้าเท่าใด ว่ามา ฮะ ให้แสนหนึ่ง แสนหนึ่ง โดย แน่ใจบ่ แสนหนึ่ง โดย โอเค พี่น้องเอ้ย เทงเทงเทง เอา น้าบ่าวซื้อให้เจ้า โดย เขียดกับไข่มดแดงเจ้าเด้อ โดย ซื้อให้เจ้าเนาะ แสนหนึ่ง โดย แล้วก็สำหรับรางวัลที่เจ้าขยันเด้อ โดย เจ้าขยันแฮงเด้อ ข้อยเบิ่งเจ้านะ แล้วก็น้าบ่าวให้เจ้า 20,000 กีบเด้อ โดย สำหรับเจ้านี่หาเงินให้น้อง โดย นะ ซื้อนมให้น้อง โดย แล้วก็น้าบ่าวเพิ่มอีกเด้อ โดย น้าบ่าวเพิ่ม 20,000 กีบ โดย เนาะ พี่น้องเนาะ บ่าวแก้วซื้อเนาะ ซื้อเลย ไข่มดแล้วก็เขียดเนาะ บ่าวแก้วซื้อ แล้วก็น้องเพิ่นขายถุงหนึ่ง 50 พัน แต่ว่าบ่าวแก้วเอาให้เพิ่น 120,000 อันนี้แบบบ่าวแก้วมีน้ำใจเอาให้ลาว เพราะว่าลาวนี่คนเก่งขยันเนาะ ซอกเขียด ซอกไข่มด ซอกแต่แนวหายากว่าซั่นซะ แล้วก็เอาไปขาย เอาไปขายแล้วก็ได้เงินมา แล้วก็ซื้อนมให้น้องเนาะ เพิ่นนี่เลี้ยงน้องเนาะ แต่ว่าตอนนี้บ่าวแก้วก็บ่ได้ให้น้องนี่ไปขายอยู่ปากทาง เพราะว่าระยะทางไปนี่ก็หลายกิโลเติบพี่น้องเอ้ย ประมาณ 8-9 หลักพุ้นใด เพื่อสิฮอดพุ้นใด ย่างไปก็ได้ แต่ว่าบ่าวแก้วบ่ให้เพิ่นไป มีแต่ว่าบ่าวแก้วสิซื้อเนาะ ซื้อแล้ว แล้วก็อยากให้น้องกลับเมืออยู่บ้านคือเก่าเนาะพี่น้องเนาะ เพราะว่าลาวก็ไปยังบ่ไกลเนาะ ระยะมาแต่พุ้นกะหลักหนึ่ง แล้วย่างมา แล้วก็บ่าวแก้วเจอเพิ่นเนาะ ก็บังเอิญเนาะ คือบ่าวแก้วเว้าแหละ มาหาน้อง น้องอ้ำเนาะ ซื้อเครื่องมาให้เพิ่นเนาะ ทางผู้ใหญ่ใจดีเพิ่นฝากมาให้ แต่ว่าบังเอิญได้พบเห็นน้องคนนี้หาบเขียดกับไข่มดแดงมาเนาะ แล้วก็บ่าวแก้วก็เลยถ่ายคลิปนำเพิ่นอีกเทื่อหนึ่งพี่น้องเนาะ เอา น้าบ่าวมีน้ำใจ 20,000 เด้อ แล้วก็มีน้ำใจซื้อให้เจ้าเด้อ โดย เพราะว่าน้าบ่าวบ่ให้เจ้าไปเด้อลูกเด้อ โดย มีแต่ตั้งมกตั้งใจเด้อ เอา โดย ขอบใจเด้อ โดย มีแต่ว่าได้เงินแล้ว และคือความพันเจ้าเด้อ โดย ซื้อข้าวนมให้น้อง โดย เนาะ และซื้อนมให้น้องกินเนาะ โดย เพราะว่าเป็นหยังอันพ่อแม่เจ้าคือบ่ซอกมา ซอกขายแล้วก็ซื้อนมให้น้อง เป็นหยังเพิ่นคือบ่หา เพิ่นบ่ไป เพิ่นบ่ไป โดย เป็นหยังเพิ่นคือบ่ไป บ่อยากไป บ่อยากไป บ่อยากสงสารลูกเนาะ สงสาร หากว่าให้แม่ไปขาย โดย ให้แม่ไปขายเนาะ โดย น้องเอ้ย คนนี้ขยันเนาะ มีแต่ว่าจังซี่เด้อ เจ้าไปโฮงเฮียน เจ้าไปโฮงเฮียนกะซื้อกินไปนำ เจ้าซื้อข้าวนม แล้วกะกินไปนำเด้อ โดย แล้วกะเงินกะประหยัดซื้อนมให้น้อง แล้วกะเจ้าก็กินนำเด้อ สำหรับอันนมที่น้าบ่าวซื้อมาให้น้องอ้ำมันกะ บอกทางแม่ตู้แล้วให้ปันกันกินเด้อ สำหรับไอ้น้องที่เจ้าเด้อ น้าบ่าวก็บ่มีหยังให้เจ้าเด้อ โดย เพราะว่าน้าบ่าวนี่ก็มาพบเห็นเจ้าจังซี่เนาะ หาเงินเก่ง เว้าจากะม่วน ความฝันคันผู้ใหญ่ใจดีเพิ่นมีเมตตาให้เจ้า เจ้าอยากได้หยังลูก อยากได้เครื่อง อยากได้เครื่อง โดย อยากได้เครื่องนุ่งบ่ โดย เจ้าบ่มีเครื่องนุ่งบ่ลูก โดย โอ้ เครื่องนุ่งไปโรงเรียนบ่มี มีแต่ชุดเดียวนี่บ่ โดย น้องผู้หญิงผู้งามจุบเจือพี่น้องเอ้ย แต่บ่มีเครื่องนุ่ง อายุก็บ่จื่อเนาะ โดย เว้าดังๆ เด้อ น้าบ่าวบ่ได้มีอันนั้น บ่ได้มีไมค์ โดย บ่มีเครื่องนุ่งเนาะ โดย โอ้ย เอาเนาะ ทางผู้ใหญ่ใจดีเด้อ ขอความช่วยเหลือเด้อ ทางบ่าวแก้วก็ขอความช่วยเหลือ เพราะว่าน้องๆ นี่ น้องผู้นี้เนาะ หาบคุ หาบคุแล้วก็หาบกระตาเนาะ ไข่มดแล้วก็เขียดเนาะ ย่างมาตะเล็งตะเล็งผู้เดียวเนาะพี่น้องเนาะ แล้วก็เอาเขียดนี่เอาออกไปขายอยู่ปากทาง แต่ว่าบ่าวแก้วก็บ่ให้เพิ่นไปเนาะ บ่าวแก้วก็อุดหนุนให้เพิ่นเนาะพี่น้องเนาะ ทางว่าบ่าวแก้วถามไปนะถามมาบัดบ่มีเครื่องนุ่งเครื่องห่มพี่น้องเอ้ย น้องเพิ่นก็ได้ อยากได้เครื่องนุ่งบ่ลูก โดย อยากได้หลายบ่ โดย คนอื่นบ่อยากได้บ่ อยากได้แต่เครื่องนุ่ง อยากได้โทรศัพท์ อยากได้โทรศัพท์ โดย เอ้า อยากได้โทรศัพท์ เจ้าสิโทรหาไผบัดนี้ อยากได้โทรศัพท์ อยากเบิ่ง อยากเบิ่งหยัง เบิ่งคือหมู่ เบิ่ง อยากเบิ่ง อยากได้คือหมู่บ่ โดย โอ้ อยากได้โทรศัพท์ น้าบ่าวชื่อบ่าวแก้วเด้อ โดย ชื่อบ่าวแก้ว กะช่องยูทูบกะบ่าวแก้วแชนแนลเด้อ คันไผ คันหมู่เจ้ามีโทรศัพท์กะเข้าไปเบิ่งได้เด้อ โดย อยู่ยูทูบเด้อ เข้ายูทูบแล้วก็เขียนใส่บ่าวแก้วแล้วก็เด้อ โดย น้าบ่าวสะพานบุญช่วยเหลือเด้อ โดย แต่น้อยเจ้าก็สิได้เห็นดุๆ ดอก น้าบ่าวก็ได้ แถวนี้แหละ น้าบ่าวก็ไป เห็นบ่ มาช่วยเหลือเพิ่นก็ได้ ทางผู้ใหญ่เพิ่นฝากเงินมาให้ น้าบ่าวก็มาให้ มาส่งทันที เพราะย้อนหยัง กะเงินที่เพิ่นช่วยเหลือนี่กะ ทางน้าบ่าวก็ดีอกดีใจได้ ที่ โดย เอา เพิ่นซอยมาเนาะ เพิ่นก็ทำบุญ เพิ่นก็อยากได้บุญในคุณเนาะ ช่วยเหลือ เห็นมนุษย์เฮาเนาะ ทุกข์ยาก เพิ่นก็ซอย ส่ำเพิ่นซอยได้หั้นแหละ มีเล็กน้อย เพิ่นพาเงินมาให้ก็ดีอกดีใจ อันนี้ก็ได้เนาะ มีแต่ว่าจังซี่ละเด้อ ลูกเด้อ มีแต่ตั้งมุกตั้งใจร่ำเฮียน แล้วก็เบิ่งน้องให้เด้อ ให้มันกุม อย่าให้น้องเด้อ มีแต่ว่า โดย อยู่ไปนำหมู่นำคู่ก็อย่าผิดกันเนาะ เป็นคนดีเด้อลูกเด้อ โดย มีแต่ไปซอกหาเนาะ ศุกร์เสาร์อาทิตย์ก็ไปหาแบบนี้แหละ เอามาขาย คันว่าบ่อยาก โดย บ่อยากไปพุ้นก็คันน้าบ่าวมา คันน้าบ่าวได้เจอแล้วก็น้าบ่าวสิพาเจ้าไปขายก็ได้เด้อ มื้อหน้านะ โดย คันว่าน้าบ่าวสิอุดหนุนให้ก็น้าบ่าวสิอุดหนุนให้เจ้าเนาะ มีแต่เจ้าตั้งมุกตั้งใจเด้อลูกเด้อ โดย อย่าดื้อ คันมื้อหน้า คันมีทางช่องยูทูบเบอร์มาแล้วก็เคารพเพิ่นเด้อ โดย เคารพนับถือเพิ่น คันเพิ่นอยากมาถ่ายคลิปถ่ายทำนำเจ้าหั้นนะเด้อ น้าบ่าวบอกเด้อ โดย เอา ขออยู่ดีมีแฮงเด้อพี่น้องเด้อ ทาง FC แล้วก็ผู้ใหญ่ใจดี ผู้ส่งเงินมา แล้วก็ขอขอบมกขอบใจหลายๆ ทางบ่าวแก้วก็ได้เงินอยู่ทาง พ่อบุญทงฝากเงินมาให้บ่าวแก้วกะ 1 ล้านกีบพี่น้องเนาะ แล้วก็อยู่ดีมีแฮงทางพ่อบุญทงเพิ่น แล้วกะจงมีสุขภาพเข้มแข็ง อย่าเจ็บอย่าจน แล้วกะขอขอบอกขอบใจทางแม่ แล้วกะทางพ่อบุญนำเนาะพี่น้อง ที่ฝากเงินมาให้ กะขอบอกขอบใจหลายๆ เด้อพี่น้องเด้อ กะบ่าวแก้วกะยังบ่อยากจะมาจื่อปานใดเนาะ ชื่อหยังก็ได้ ยังบ่ทันจดเนาะ เพราะว่าโทรศัพท์กะเครื่องเดียวเนาะพี่น้องเนาะ แต่ว่าบ่าวแก้วก็ยังสิขอบอกขอบคุณอีก ยังสิถ่ายทำอีกเทื่อหนึ่งเนาะพี่น้องเนาะ เอาขออยู่ดีมีแฮงเด้อ สุขภาพเข้มแข็ง อย่าเจ็บอย่าจนเด้อพี่น้องเด้อ ขอช่วยเหลือน้องเพิ่นแหน่เนาะ น้องเพิ่นก็อยากได้เครื่องนุ่งเครื่องห่มพี่น้องเนาะ เพราะว่าบ่าวแก้วถาม คันผู้ใหญ่ใจดีเพิ่นเมตตาความฝันของน้องอยากได้หยัง เพิ่นว่าอยากได้เครื่องนุ่งว่าซั่นเนาะพี่น้องเนาะ น้องเพิ่นก็น่าฮักน่าแพงพี่น้องเนาะ ก็เก่งอีก แถมเก่ง แถมมีน้ำใจ อยากให้ทางบ่าวแก้วเบิดเลย เพิ่นว่าเพิ่นสิบ่ขาย แล้วก็บ่าวแก้วถามว่าเป็นหยังคือบ่เอาเงิน เพิ่นว่าบ่เอากะอย่า เป็นน้ำใจเนาะ เอามีแต่ว่าคลิปนี้ก็จบไว้ส่ำนี้ก่อนเด้อพี่น้องเด้อ พ้อกันคลิปหน้าต่อๆ ไปเด้อพี่น้องเด้อ ขอบใจเด้อ บ๊ายบาย